ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవయా భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. జయ రాధా మాధవ కుంజ విహారీ. జయ రాధా మాధవ కుంజ విహారీ. గోపీజన వల్లభ గిరివరదారి. గోపీజన వల్లభ గిరివరదారి. యశోదనందన వ్రజ జన రంజన. యశోదనందన వ్రజ జన రంజన. యమునా తీరావనచారి. యమునా తీరావనచారి. జయ రాధా మాధవ కుంజ విహారీ. హరే కృష్ణ. సో భక్తులందరికీ కూడా ఈరోజు ఉదయం శ్రీమద్ భాగవత పారాయణ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఈ శ్రీమద్ భాగవత పారాయణ కార్యక్రమంలో మనము 3వ స్కందమైనటువంటి అందులో అంటే యథాస్థితి ది స్టాటస్ కో అనేటువంటి 3వ స్కందంలోని 15వ అధ్యాయము భగవద్ధామ వర్ణనము అనేటువంటి అధ్యాయంలో ఇప్పటి వరకు 14 శ్లోకాలలో ఉన్నటువంటి అంశాలను వాటికి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంతో మనము ఆ భాగవతాన్ని తెలుసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నటువంటి క్రమం. సో 24 శ్లోకాలను పూర్తి చేసుకొని ఈరోజు మనము 25వ శ్లోకంను చూడబోతూ ఉన్నటువంటిది. సో ఇక్కడ ఆ బ్రహ్మ దేవతలతో తెలుపుతూ ఉన్నటువంటి అంశాలను మైత్రేయ ముని విదురునికి చెప్తూ ఉన్నటువంటి అంశాలను చూస్తూ భగవద్ధామ వర్ణనను, అక్కడ ఉండేటువంటి తత్వము, అక్కడ ఉండేటువంటి జీవుల విషయాల్లో మానవులు, జంతువులు, వృక్షాలు, నేల ఏ విధంగా ఆధ్యాత్మికమై ఉంటుంది అనేటువంటి అంశాలు, ఏ విధంగా ఆ భగవంతుని యొక్క సేవలో నిమగ్నమై ఉన్నవి అనేటువంటి అంశాలను తెలియచేస్తూ నిన్న చూసినటువంటి శ్లోకాలలో మరి ఆ భగవద్ధామంను చేరుకోగలిగేటువంటి మానవులు ఏ విధంగా చేరుకోవడానికి అర్హత ఏమిటి అనేటువంటి ఈ భౌతిక ప్రపంచంలో ఉండేటువంటివి, అలాగే ఆధ్యాత్మిక ప్రపంచానికి సంబంధించినటువంటి అంశాలను తెలియచేస్తూ ఆయన చెప్పినటువంటి నిన్నటి శ్లోకాల్లో మనం చూసినటువంటి దౌర్భాగ్యులకు జనులు వైకుంఠలోక వర్ణనను చర్చించక శ్రవణ అర్హములు కానటువంటివి, అంటే ఈ భౌతిక ప్రపంచంలో ఆధ్యాత్మిక విషయాలు కాకుండా ఈ లౌకికమైనటువంటి విషయాలకు ఆ బుద్ధి మోహించబడి ఉండడం అనేది చాలా విచారకరము అంటూ బ్రహ్మ దేవతలతో చెప్తూ ఇంకా ఆయన చెప్తాడు, ఆ వైకుంఠ కథా విషయాలను త్యజించి భౌతిక లోక చర్చను చేపట్టేటువంటి వారు అంధకార బంధురమైనటువంటి వాళ్ళు. అటువంటి ఆ అంధకార బంధురంలో ఉండేటువంటి వాళ్ళు
ఇక ఈ జనన మరణ ఈ భౌతికమైనటువంటి తాత్కాలికమైనటువంటి ప్రపంచంలో మరలా మరలా నెట్టివేయబడుతూ ఉంటుంటారు అనేటువంటి అంశాన్ని తెలియచేయడము. ఆ తర్వాత ఇంకా ఆయన చెప్పినటువంటి అంశంలో, ఓ దేవతలారా, మానవ జన్మ ఎంతటి మహత్తరమైనదనగా మనం కూడా అటువంటి జీవనమును అభిలాషింతుము, మనం కూడా కోరుకునేటువంటిది. సో కాబట్టి ఈ మానవ జన్మ పొందడము అనేటువంటి ద్వారా ఆ భగవంతుని యొక్క ధర్మం, పరిపూర్ణమైనటువంటి ఆ భగవంతుని ధర్మం. సో అంటే ఈ మానవ జన్మను అభిలాషించడానికి గల కారణాలను ఆయన చెప్తూ ఉంటాడు. ఎందుకంటే ఆ మానవ జన్మ యందు ఎవడైనా ఆహ్, ఆహ్, ఇక్కడ పరిపూర్ణమైనటువంటి ధర్మము, జ్ఞానము అంటే తెలుసుకోగలుగుతాడు. కాబట్టి ఎవడైని ఆ మానవ జన్మ యందు దేవదేవుని, అతని యొక్క ధామమును అవగతం చేసుకుంటాడో అతడు మిగులు అంటే చేసుకున్నటువంటి వాడు అదృష్టభాగుడు అని, అలా చేసుకొనకుండా ఉంటాడో అతడు మాయా ప్రభావితుడేననేటువంటి విషయాన్ని మనం తెలుసుకోవాలి అనేటువంటి అంశాన్ని చెప్తారు. మరి నిజమైనటువంటి ధర్మం ఏంటి అంటే సాక్షాత్తు భగవంతుని చేతనే చెప్పబడినటువంటిది. సో కాబట్టి అది భగవంతుడి నుండే నేర్చుకోవాలి. అంటే ఆ భగవంతుడి ద్వారా ప్రామాణికమైనటువంటి శాస్త్రాల ద్వారా నేర్చుకోవాలి అనేటువంటి చెప్తూ ఉంటారు. సో కాబట్టి అక్కడ మనకి భగవద్గీతలో కూడా భగవంతుడు చెప్పినటువంటి సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం అంటూ అక్కడ చెప్పబడినటువంటి అంటే శరణాగతి విధానం చెప్పారు అక్కడ మనకి. అంటే ఆ ధర్మం అన్నిటినీ వదిలేసి ఏదైతే ఈ ఆ జ్ఞానము, యోగము వివిధ రకాలైనటువంటి చెప్పారు. అవన్నీ వదిలేసి నన్ను శరణజొచ్చి ఉన్నట్లయితే అంటే ఆయన యొక్క భక్తియుతమైనటువంటి సేవలో నిమగ్నం అవ్వడము అనేటువంటిది చెప్పేటువంటిది. సో అంటే ఆ భగవంతుని యొక్క ఇచ్ఛానుసారంగా వర్తించడమే, అంటే భగవంతుని యొక్క ప్రేమికుడుగా భగవంతుని యొక్క సేవలో నిమగ్నం అవ్వడమే ఆ సర్వోన్నతమైనటువంటి ధర్మము అంటూ ఆ భగవంతుడు భగవద్గీతలో కూడా చివరికి 18వ అధ్యాయంలో చెప్పినటువంటి అంశం. సో ఆ విధంగా ఆ భగవంతుణ్ణి చేరుకోవడానికి, అలాగే ఆ భగవంతుణ్ణి చేరుకోలేకుండా ఆ భగవంతుని గురించి మర్చిపోయినటువంటి వాళ్ళ గురించి విచారం వ్యక్తపరుస్తూ ఆ బ్రహ్మాజీ చెప్పినటువంటి అంశము. సో ఎవరైతే ఆ కృష్ణ భక్తి భావనను ఆరంభించకుండా ఉంటారో, మాయా ప్రభావానికి లోనై ఉంటాడో అతడు తన యొక్క జీవితాన్ని వ్యర్థం చేసుకున్నట్లే, ఆ లభించినటువంటి అవకాశాన్ని దుర్వినియోగపరుచుకున్నట్లే, ఆత్మహత్య చేసుకున్నట్లే అంటూ చెప్పినట్టు శ్రీల ప్రభుపాదులు వారు ఇచ్చినటువంటి భాష్యాన్ని చూడడం జరిగినటువంటి అంశం. హరే కృష్ణ. సో ఇక ఈరోజు ఈ 25వ శ్లోకాన్ని మనము చూస్తూ ఉన్నట్లయితే, సో ఇక్కడ ఇంకా ఆ బ్రహ్మ దేవతలతో తెలియచేస్తూ ఉన్నటువంటి అంశము ఇక్కడ యచ్చ వ్రజంత్య నిమిషాను మృషాను వృత్యా దూరే యమాహ్యుపరిన సృహనీయశీలా భర్తుర్మిత సుయసస కథానురాగ వైక్లవ్య బాష్పకలయా పులకీకృతాంగాః. సో ఆయన చెప్తూ ఉన్నటువంటి అంశం, బ్రహ్మ ఇంకా దేవతలతో చెప్తూ ఉన్నాడు. యచ్చ వ్రజంత్య నిమిషాను మృషభానువృత్యా దూరే యమాహ్యుపరిన స్పృహానీయశీలా భర్తుర్మిత సుయససః కథానురాగ వైక్లవ్య బాష్పకలయా పులకీకృతాంగాః. సో ఆయన అంటున్నాడు ఎక్కడ యత్ అంటే ఆ వైకుంఠం, అంటే ఆ భగవంతుని యొక్క మహిమల శ్రవణం చేత, సో ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవడానికి భక్తి మార్గాన్ని అనుసరించడానికి ఉండేటువంటి వివిధమైనటువంటి మార్గాలలో శ్రవణము మొదటి మెట్టుగా చెప్పబడినటువంటి మనం. సో కాబట్టి ఆయన చెప్తున్నారు ఇక్కడ, ఆ బ్రహ్మ ఇంకా చెప్తున్నారు, భగవన్ మహిమల శ్రవణం చే ఏ మానవుల దేహ లక్షణములు పారవశ్యమున మార్పు చెందునో
మరియు దాని వలన ఎవరు బరువుగా శ్వాసించుచు చెమర్చుదురో అట్టివారు ధ్యాన తపాది కార్యములను ఉపేక్షించినను వైకుంఠమునకు పోవుదురు. అట్టి భగవద్ధామము భౌతిక జగత్తుకు పైన ఉండి బ్రహ్మాది దేవతలతో వాంఛనీయమై ఉన్నది అంటూ ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశం. అంటే ఎవరైతే ఆ భగవంతుని యొక్క మహిమలను, అంటే ఆ భగవంతుని యొక్క నామము, గుణ, దివ్యమైనటువంటి కర్మలు, ఆ మహిమలను గురించి శ్రవణం చేస్తూ ఉంటుంటారో, ఆ భగవంతుని యొక్క, అంటే భగవంతుని యొక్క సేవలో నిమగ్నమై ఉన్నప్పుడు, ఆ భగవంతుని యొక్క నామాలను వినినప్పుడు, లేదా ఆ భగవంతుని యొక్క నామజపం చేస్తూ ఉన్నట్టు ఏ మానవుల దేహ లక్షణాలు పారవస్యమున, అంటే అనుభూతి పొందుతూ, ఆ భగవంతుని యొక్క మహిమలను గురించి అనుభూతి పొందుతూ పారవశ్యం చెందుతూ ఆ పారవశ్యమున మార్పు చెందునో, సో ఆ పారవశ్యమున ఎవరి యొక్క శ్వాస బరువుగా ఉంటుందో అట్టి వారు ధ్యాన తపాది కర్మలను ఉపేక్షించినను వైకుంఠానికి పోవుదురు. మరి అటువంటి భగవద్ధామము ఈ భౌతిక జగత్తుకు పైన ఉండి బ్రహ్మాది దేవతలతో కూడా వాంఛితమై ఉన్నది అని చెప్తున్నారు. సో ఇంతకుముందు శ్లోకంలో ఆ బ్రహ్మాది దేవతలు భూలోకంలో మానవ జన్మలు పొందడానికి కూడా ప్రయత్నం చేస్తారంటే, మరి అటువంటి ఆ మానవులు ఆ భగవంతుని యొక్క సేవలో నిమగ్నమై ఉన్నటువంటి వారు, సో ఆ లక్షణాలను, అంటే ఆ అనుభూతిని పొందుతూ ఉన్నటువంటి, ఆ ప్రేమ భక్తిని పొందుతూ ఉన్నటువంటి వారు ఆ ధ్యాన తపస్సు అనేటువంటి ఇతర కార్యాలను వారు ఉపేక్షించినప్పటికీ కూడా ఖచ్చితంగా వారు ఆ వైకుంఠ లోకాన్ని చేరుకుంటారు, ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అని చెప్తున్నారు. మరి అటువంటి ఆ దివ్యధామము ఈ భౌతిక జగత్తుకు పైన ఉన్నది, అది ఈ మనకు కూడా వాంఛితమే అంటూ ఆ బ్రహ్మ దేవతలతో చెప్తూ ఉన్నటువంటి అంశాన్ని ఇక్కడ చూస్తున్నటువంటిది. సో ఇక శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం మనం చూసినట్లయితే, శ్రీల ప్రభుపాదికి జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమః ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. శ్రీల ప్రభుపాద్కి జై. సో శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యాన్ని ఇక్కడ మనము చూసినట్లయితే, ఆయన తెలియచేస్తున్నటువంటి ఆ భగవద్ధామ వర్ణన, అలాగే ఇంకా అంటే ఆ భక్తిలో నిమగ్నమైనటువంటి వారి యొక్క లక్షణాలను గురించి ఆయన తెలియచేస్తున్నటువంటి ఆ భాష్యాన్ని మనం ఒకసారి చూసినట్లయితే ఈ విధంగా ఆయన తెలియచేస్తున్నారు. ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు, భగవద్ధామము భౌతిక జగత్తుకు పైన కలదు అని ఇచ్చట స్పష్టంగా తెలుపబడినది అని చెప్తున్నారు. సో అంటే ఇక్కడ బ్రహ్మ తెలియచేస్తూ ఉన్నటువంటి అంశము ద్వారానే ఇక్కడ ఆయన అంటున్నాడు, అటువంటి ఆ భగవద్ధామము, ఆ భగవంతుని యొక్క ధామం ఏదైతే ఉందో, ఆ గోలోక బృందావనము, ద కింగ్డమ్ ఆఫ్ గాడ్, ఆ భగవంతుని యొక్క ధామం ఏదైతే ఉందో అది ఈ భౌతిక జగత్తుకు పైన ఉన్నది అని బ్రహ్మ చెప్తూ ఉన్నటువంటి అంశాన్ని శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. ఇంకా భూలోకం పైన, అంటే మనం ఉన్నటువంటి ఈ భూలోకానికి పైన ఎన్నో ఉన్నతమైనటువంటి లోకాలు ఉన్నట్లుగానే కోట్లాది ఆధ్యాత్మిక లోకాలు ఆ ఆధ్యాత్మిక ఆకాశమును కలవు అని చెప్తున్నారు.
సో మనకి ఇంతకుముందు కూడా శ్రీల ప్రభుపాదుల వారు చెప్పినట్టు మొత్తంగా ఉన్నటువంటి అంతా కూడా భౌతిక ఆధ్యాత్మిక జగత్తు మొత్తము కలిపి చూసినట్లయితే ఈ భౌతిక జగత్తు పావు వంతు 1/4 మాత్రమే ఉంటుంది అని, మొత్తం ఆధ్యాత్మిక ఆకాశాలు ఆధ్యాత్మిక జగత్ 3/4 ఉంటుంది అని చెప్తుంటారు. ఇప్పుడు మనం ఎంతైతే కోటాను కోట్లుగా ఈ బ్రహ్మాండాలు ఇవన్నీ ఉన్నాయి అనేటువంటి భావనలో ఉన్నటువంటి, సో మరి కాబట్టి ఇక్కడ చెప్తున్నటువంటి ఈ భూలోకంలో ఎలాగైతే లక్షలాదిగా ఇంకా దీనికి పైన మనం ముల్లోకాలని చెప్తాం, మన ఈ లోకానికి మన మధ్యలో ఉండేటువంటి ఈ మార్తీయ లోకం ఏదైతే ఉందో దీనికి పైన ఉన్నతమైనటువంటి లోకాలు, కింద అధమ లోకాలు ఉన్నటువంటి ఈ పరిస్థితులలో దీనికి పైన లక్షలాది లోకాలు ఉన్నట్లుగానే ఇంకా ఆ కోట్లాదిగా ఆధ్యాత్మిక లోకాలు ఆ ఆధ్యాత్మికమైన ఆకాశంలో ఉంటాయి. అక్కడ ఆ భగవంతుడు తన యొక్క వివిధ అవతారాలతో నిత్య లీలలు జరుపుతూ ఉంటారు అనేటువంటి అంశం. మరి అట్టి ఆధ్యాత్మిక ధామము దేవతల స్థానమునకు పైన గలదని బ్రహ్మదేవుడు ఇచ్చట పలుకుతూ ఉన్నటువంటి అంశము. అంటే ఈ భౌతిక, ఎందుకంటే బ్రహ్మదేవుడు ఉన్నటువంటి ఆ సత్యలోకం వరకు కూడా భౌతిక ప్రపంచంగానే చెప్పు. సో కాబట్టి దానికంటే పైన ఈ ఆధ్యాత్మిక లోకాలు, ఆధ్యాత్మిక ఆకాశంలో ఆధ్యాత్మిక ధామము దేవతల స్థానానికి, అంటే ఈ బ్రహ్మ అటువంటి వీళ్ళ స్థానానికి అంటే పైన ఉన్నది అనేటువంటి చెప్తున్నారు. మరి అటువంటి ఆ ధామము ఏదైతే ఉందో ఆ ఆధ్యాత్మిక లోకాలు ఏవైతే ఉన్నాయో అవి వాంఛితమైనటువంటి గుణాలను వృద్ధిపరుచుకున్నప్పుడే ఎవరైనాను ఆ భగవద్ధామాన్ని ప్రవేశించగలరు అని చెప్తున్నారు. సో నిన్న బ్రహ్మ చెప్పినటువంటి దాంట్లో మానవ జన్మను మనం అభిలాషిస్తామని చెప్తాడు. ఎందుకు మరి మానవ జన్మ అభిలాషించడం అనేటువంటి దాంట్లో, సో ఇక్కడ ఆ మానవ జన్మను పొందినప్పుడు ఆ పరిపూర్ణమైనటువంటి ధర్మము, భగవంతుని గురించినటువంటి జ్ఞానాన్ని తెలుసుకోవడానికి ఇక్కడ మనకి శాస్త్రాలు ఇవన్నీ కూడా ఉన్నటువంటి అంశాలు. సో వీటి ద్వారా అవన్నీ తెలుసుకొని ఆ భక్తిలో నిమగ్నం అవ్వడము ద్వారా ఆ భక్తి తత్వాన్ని వృద్ధి చెందించుకొని, ఇక్కడ అదే చెప్తున్నారు, వాంఛితమైన గుణములను వృద్ధిపరుచుకున్నప్పుడే, అంటే మానవ జన్మ పొంది ఆ మానవ జన్మలో ఆ ఏవైతే భగవంతుని సేవలో నిమగ్నమై ఉండవలసినటువంటి ధర్మాలు, సో మనకి ఆ భగవంతుడు భగవద్గీతలో చెప్పినటువంటి అంశాల్లో 2వ అధ్యాయంలో ముఖ్యంగా అర్జునుడు అడుగుతాడు, స్థితప్రజ్ఞుడి యొక్క లక్షణాలు ఏమిటి అంటే ఆ భక్తి భావనలో నిమగ్నమై ఉన్నటువంటి, స్థిరంగా ఉన్నటువంటి వాడి యొక్క లక్షణాలు ఏమిటి అంటే ఆ భగవంతుడు తెలియచేసినటువంటి అంశాలు చివరి దాదాపుగా శ్లోకాలలో దాదాపు 14 నుండి 18 శ్లోకాలలో ఆయన తెలియచేసినటువంటి అంశాలు ఆ స్థితప్రజ్ఞుడి యొక్క లక్షణాలు తెలియజేస్తాడు. సో అది ఇక్కడ మనం నేర్చుకోవలసినటువంటి, మనందరికీ శిక్షణగా ఇచ్చినటువంటి అంశము ఆ భగవద్గీతలు. అందుకనే ప్రామాణికమైనటువంటి గ్రంథాలు భాగవతము, భగవద్గీతలను అధ్యయనం చేయడం ద్వారానే భక్తిని వృద్ధి చెందించుకునేటువంటివి. సో ఆయన ఆ లక్షణాలను తెలియచేసినటువంటి అంశాల్లో ఏంటి, ఆ ఇంద్రియాల నిగ్రహం చేసుకోవడము, ఆ అంటే సుఖదుఖాల యందు స్థిరంగా ఉండేటువంటి వాడు అని చెప్తారు ఆయన భగవంతుడు. ఓ అర్జున, సమస్త రాగద్వేషాల నుండి విడిపడిన వాడు, స్వేచ్ఛా నియమాల ద్వారా తన ఇంద్రియాలను నిగ్రహించుకోగలిగినటువంటి వాడు వ్యక్తి పూర్తిగా ఆ భగవంతుని యొక్క కరుణను పొందగలుగుతాడు అని చెప్తారు. సో అంతేకాకుండా ఆ భగవంతునికి సంబంధం లేకుండా ఉంటే అతనికి ఆ దివ్యమైనటువంటి బుద్ధి ఉండదు అని. సో ఎవరు ఇంద్రియార్ద్రాల నుండి నిగ్రహించుకోగలుగుతాయో అతడు నిగ్రంగా స్థితప్రజ్ఞుడు అని ఇంకా ఆయన చెప్పినటువంటి. సో జీవులందరూ ఏవైతే భోగించాలి అని భావిస్తారో వాటన్నిటిని కూడా త్యజించేటువంటి వాడు. దానికి ఆయన చెప్తారు, సాధారణ జీవులకు ఏది రాత్రి సమయమో ఆత్మ నిగ్రహం కలిగినటువంటి వాడికి మేల్కొని ఉండు సమయము అని చెప్తూ ఉంటారు. ఇంకా చెప్తారు ఆయన 70వ శ్లోకంలో, ఆపూర్యమానం అనేటువంటి, అంటే ఇక్కడ సర్వదా నదులన్నీ కూడా సముద్రాన్ని నింపుతూ ఉన్నప్పటికీ కూడా ఆ సముద్రం ఎలాగైతే నిశ్చలంగా ఉంటుందో, తన చుట్టూ ఎన్నెన్నో విషయాలు, ఇంద్రియ విషయాలు ఉన్నప్పటికీ కూడా వాటి నుండి ఎవడైతే దూరంగా ఉంటాడో, వాటికి గురి అంటే ఆ ఇంద్రియ విషయాలకు అనురక్తులు కాకుండా ఉంటాడో అతడే తన అంటే స్థితప్రజ్ఞుడుగా ఉండగలుగుతాడు అని చెప్తారు.
సో అలాగే సమస్త ఇంద్రియ భోగాలను విడిచిపెట్టి కోరికలను వదిలివేసి సమస్తమైనటువంటి ఆ స్వామ్య భావాలను, అంటే నేనే భోక్తను అనేటువంటి భావాలన్నింటినీ కూడా వదిలేసి మమకార రహితుడు అయినటువంటి వ్యక్తి మాత్రమే నిజమైనటువంటి శాంతిని పొందుతాడు అని చెప్తూ ఆ చివరి శ్లోకంలో చెప్తారు ఆయన భగవద్ధామం యొక్క వర్ణన గురించి. ఏషా బ్రహ్మస్థితి పార్థ నైనాం ప్రాప్య విముహ్యతి స్థిత్వా శ్యామంత కాలేపి బ్రహ్మ నిర్వాణం మృచ్చతి అని చెప్తారు. అంటే ఇదే ఆధ్యాత్మికము. అన్ని లక్షణాలను చెప్పిన తర్వాత ఆయన చెప్తారు ఇదే ఆధ్యాత్మికము, భగవన్మయము అయినటువంటి జీవన విధానము అర్జున అని చెప్తారు ఆ శ్లోకంలో, చివరి శ్లోకంలో. దీనిని పొందిన తర్వాత మనిషి మళ్ళీ మోహానికి గురికాడు. మరణ సమయంలో కూడా ఆ విధంగానే అతడు నెలకొని ఉండడం ద్వారా ఆ భగవంతుని యొక్క రాజ్యంలోనికి ప్రవేశిస్తాడు అని చెప్తాడు. సో కాబట్టి ఆ విధంగా ఆ లక్షణాలన్నిటినీ కూడా వృద్ధిపరచుకొని సో ఆ విధంగా భగవంతుని యొక్క ధామాన్ని చేరుకోవచ్చు అని ఆ భగవంతుడు చెప్పినటువంటి అంశాలు. సో ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు కూడా చెప్తూ ఉన్నటువంటి వాంఛితమగు గుణములను వృద్ధి పరుచుకున్నప్పుడే ఎవడైనను ఆ భగవద్ధామమును ప్రవేశించగలరు. సమస్త సద్గుణములు భక్తుని ఎందే వృద్ధి నుండి ఉండును. అది భక్తి ద్వారానే సాధ్యమవుతుంది అని చెప్తున్నారు. సో కృష్ణ భక్తి భావన యందు ఉన్నవాడు దేవతల సమస్త సద్గుణాలను కలిగి ఉంటాడు అని ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు కోట్ చేస్తున్నారు, ప్రామాణికంగా కోట్ చేస్తూ శ్రీమద్ భాగవతమునందలి పంచమ స్కందంలోని 18వ అధ్యాయమునందలి 12వ శ్లోకంలో తెలుపబడింది అని చెప్తున్నారు. అలాగే ఈ భౌతిక జగమునందు దేవతల గుణములు అతి ఘనంగా శ్లాఘించబడును. అజ్ఞాని కన్నను, అంటే నీచ స్థితిలో నున్నవాని కంటేను మర్యాదస్తుడు గొప్పగా కీర్తించబడుట వలన అనేటువంటిది మనము అనుభవంలోనిది అని చెప్తున్నారు. అనగా ఉన్నత లోకములలోనున్న దేవతల గుణములు మార్త్యలోక వాసుల గుణంతో పోల్చినచో అత్యంత ఉన్నతమయ్యుండును అనేటువంటి చెప్తున్నారు. అంటే వారి యొక్క ఆ ఉన్నత లోకాలలో ఉండేటువంటి వారి యొక్క గుణాలను ఇక్కడ మనకి తెలియచేస్తూ చెప్తూ ఉన్నారు. అలాగే మరి ఏమిటి వాంఛితమైనటువంటి గుణాలు, భక్తి తత్వంలో ఉండేటువంటి భక్తుల యొక్క గుణాలు ఏమిటి అనేటువంటి విషయాన్ని లో కూడా మనకి భగవంతుడు తెలియచేస్తూ అంటే చెప్పినటువంటి మన భగవద్గీతలో దైవ అసుర స్వభావములు అనేటువంటి అధ్యాయంలో చెప్తాడు. దైవీ లక్షణాలు చెప్పబడేటువంటి చెప్తూ ఉంటారు ఆయన. సో 26 దైవీ లక్షణాలను మనకి భగవద్గీతలో తెలియజేసినవే అలాగే ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. సో అంటే ఆ వాంఛిత గుణాలను వృద్ధిపరచుకొనని వారు అంటే ఎవరైతే ఆ వాంఛితమైనటువంటి గుణాలు, అంటే ఏ గుణాల ద్వారా ఆ జీవుడు భగవంతుని యొక్క ప్రేమయుత భక్తియుత సేవలో నెలకొనగలుగుతాడో అటువంటి గుణాలను వృద్ధిపరచుకుని వారు మాత్రమే భగవద్ధామాన్ని ప్రవేశించగలరనేటువంటిది ఇక్కడ బ్రహ్మ కూడా నిర్ధారిస్తూ ఉన్నటువంటి, కన్ఫర్మ్ చేస్తూ ఉన్నటువంటి విషయాన్ని చెప్తున్నారు. భక్తునికి ఉండవలసినటువంటి లక్షణాలు 26 అని చైతన్య చరితామృతమునందు తెలుపబడింది. అదేవిధంగా ఆ భగవద్గీతలో కూడా భగవంతుడు చెప్తాడు మొదటి 3-4 శ్లోకాలు. సో 3 శ్లోకాలు కదా, 26 లక్షణాలను గురించి ఆయన చెప్తారు భగవంతుడు భగవద్గీతలో మనకి. సో ఇక్కడ చెప్తున్నారు చైతన్య చరితామృతమునందు తెలుపబడినటువంటి 26 లక్షణాలను ఇక్కడ చెప్తున్నారు. ఈ విధంగా ఉన్నవి అని చెప్తున్నారు. అంటే భక్తుడు అంటే సుర అసుర లక్షణాలలో సుర దైవీ లక్షణాలు, దివ్యమైనటువంటి లక్షణాలు ఇవి భక్తుడు ఈ విధంగా ఉండాలి అర్జున అంటూ చెప్పినటువంటివి. అలాగే చైతన్య చరితామృతంలో కృష్ణదాస కవిరాజు గోస్వాములు వారు చెప్పినటువంటి అంశాన్ని ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నట్లు. సో మరి ఏమిటి ఆ దివ్యమైనటువంటి గుణాలు అంటే ఆ భగవద్ధామాన్ని చేరుకోవడానికి అవసరమైనటువంటి ఆ భక్తుడికి ఉండవలసినటువంటి లక్షణాలు, దివ్యమైనటువంటి గుణాలు. అతడు కరుణామయుడై ఉండాలి, దయా హృదయుడై ఉండాలి అనేటువంటి అంశాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటి, అంటే సర్వజీవుల ఎడ కరుణతో ఉండాలి అనేటువంటి అంశాన్ని ఆయన చెప్తాడు. ఓ భరతవంశీయుడా,
భగవంతుడు చెప్పినటువంటి ఆ 26 లక్షణాలు ఇది 16వ అధ్యాయంలో నిర్భయత్వము, స్వీయస్థి పవిత్రీకరణము, ఆధ్యాత్మిక జ్ఞాన సాధనము, దానము, ఆత్మనిగ్రహము, యజ్ఞ ఆచరణ, వేదాధ్యయనము, తపస్సు, సరళత్వము, అహింస, సత్యసంధత, క్రోధరాహిత్యము, త్యాగము, శాంతి, తప్పులు పట్టుకోకపోవడము, సకల జీవుల పట్ల దయ, లోభరాహిత్యము, మృదుత్వము, సిగ్గు, దృఢ నిశ్చయము, తేజస్సు, క్షమాగుణము, ధైర్యము, శుచిత్వము, అసూయ రాహిత్యము, గౌరవాంచ లేకపోవడం అనేవి ఆ దివ్య గుణాలు, దైవీ స్వభావము కలిగిన వారి వ్యక్తులకు చెందినవి అర్జున అంటూ చెప్పినటువంటి. సో వాటిని ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు తెలియచేస్తుంది. అతడు పరమ కరుణామయుడై ఉండాలి, ఎవరితోనూ కలహించకూడదు, ఎవరిని ద్వేషించుకోకుండా, ఎవరితోనూ కలహించకుండా ఉండేటువంటి వాడు. అలాగే కృష్ణ భక్తి భావననే జీవితపు అత్యున్నత లక్ష్యంగా అంగీకరించుతూ ఉండడము, సర్వుల ఎడ సముఖుడై ఉండడము, అన్ని జీవుల యందు కూడా ఎవరిని కూడా అంటే రాగద్వేషాలు లేకుండా సమభావంతో ఉండడము. అలాగే ఇంకా ఎటువంటి స్వభావం ఉండాలంటే ఎవరి యొక్క తప్పులను ఎత్తి చూపెట్టే విధంగా ఉండకూడదు అని చెప్తారు. ముఖ్యంగా వైష్ణవుల విషయాలలో వారిని తప్పులు ఎన్నకూడదు అని చెప్తారు. అలా చేయడం వల్ల మన యొక్క భక్తి ఆగిపోతుంది, భక్తి లత ఎండిపోతుంది అని చెప్తూ ఉంటుంటారు. కాబట్టి ఎలా ఉండాలి అతని స్వభావం అంటే ఇక్కడ చెప్తున్నారు, ఎవరి తప్పులను ఎత్తకూడదు అని చెప్తారు. ఉదార స్వభావంగా ఉండాలి, మృదు స్వభావంగా ఉండాలి. సో ఇక శుచిత్వము, ఈ శుచిత్వము అనేటువంటిది అంతర్గతంగాను బాహ్యంగాను ఉంటూ ఉంటుంది. అంతర్గత శుచిత్వము అంటే హృదయంలో ఉండేటువంటి ఎన్నెన్నో జన్మలలో మనం ఆచరించినటువంటి ఆ కర్మల వలన హృదయంలో పోగుపడినటువంటి మాలిన్యం ఏదైతే ఉందో దాన్ని తొలగించుకోవాలి. సో కాబట్టి శుచిత్వము అనేటువంటిది బయట బాహ్యంగా స్నానాలు చేసి మంచి వస్త్రాలు ధరించి అత్తర్లు సెంటులు కుట్టుకునేటువంటిది కాదు శుచిత్వం అని. సో రెండు రకాలుగా ఇక్కడ చెప్తూ ఉన్నటువంటిది. ఈ పరిశుభ్రత అనేటువంటిది రెండు రకాలుగా ఉండాలి. సో చెప్తున్నారు ఇక్కడ, అతడు అంతర్బాహ్యములందు సదా శుచిగా ఉంటాడు భక్తుడు అని చెప్తున్నారు. అంటే ఎందుకంటే నిరంతరం కూడా భగవన్నామ జపం చేయడం ద్వారా ఆ హృదయ మాలిన్యం తొలగిపోతుంది క్రమక్రమంగా. ఒక అద్దంపై మురికి ఉన్నట్లయితే వస్త్రంతో తుడుస్తూ ఉంటే ఏ విధంగా అయితే తొలగిపోతుందో అదే మాదిరిగా భగవన్నామ జపం చేయడం వల్ల, అంటే భక్తిలో నిమగ్నమై ఉన్నప్పుడు భక్తులు, సో భగవన్నామ జపం ద్వారా ఆ హృదయ మాలిన్యం తొలగిపోతుంది. సో అతడు సదా బాహ్యం కూడా శుచిత్వంగానే ఉంటాడు అని. అలాగే ఈ భౌతిక జగమునందు దేనిని కూడా అతడు నాది అనడు అని చెప్తున్నారు. అంటే ఈ భౌతిక జగత్తుపై ఆధిపత్యం చలాయించడానికి అతడు బాసత్వం, అంటే నేనే ప్రభువుని, నేనే భోక్తను, అవన్నీ కూడా ఆసుర లక్షణాలు, అభక్తుల యొక్క లక్షణాలు. సో కాబట్టి దేన్ని కూడా అతడు నాది అనేటువంటి భావనతో ఉండడు, మిథ్య అహంకారంతో ఉండడు అని చెప్తున్నారు. సకల జీవులకు అతడు సుహృత్తుడు. సో అంటే అన్ని జీవులను కూడా అతడు తన యొక్క సుహృదం, శ్రేయోభిలాష అయినటువంటి స్నేహితుడుగా ఉండేటువంటి వాడు. పరమశాంతవంతుడైనటువంటి అతడు అంటే శాంతియుతంగా ఉంటాడు, ప్రతి విషయంలో కూడా ఎంతో శాంతియుతంగా ఉండి. సో అటువంటి వాళ్ళు శ్రీకృష్ణునికి సంపూర్ణంగా శరణాగతుడు అని చెప్తున్నారు. సో ఆ భగవంతునికి పరిపూర్ణంగా శరణాగతుడు, ఎట్టి విషయాలను అతడు తను వాంఛించకుండా ఆ భగవంతుని యొక్క సేవలోనే నిమగ్నమై ఉండేటువంటి వాడు అనేటువంటి విషయాలను ఇక్కడ మనము తెలుసుకోవలసినటువంటిది. సో కాబట్టి పరమశాంతుడై ఉండి ఆ భగవంతునికి సంపూర్ణంగా శరణాగతుడై ఉంటాడు అని. అలాగే ఇంకా ఎటువంటి ఈ భౌతికమైనటువంటి అన్ని కోరికలను వదిలివేసి ఉంటాడు అనేటువంటి అంశాన్ని ఇక్కడ మనము తెలుసుకోవలసినటువంటిది. సో కాబట్టి భౌతిక దేనిని కూడా అతడు నాది అనేటువంటి భావనతో ఉండడు, అన్ని జీవులకు కూడా సుహృదమైనటువంటి స్నేహితుడుగా ఉంటాడు. సో ఇంకా పరమశాంతుడైనటువంటి అతడు ఇక ఆ భగవంతునికి పూర్తిగా శరణాగతుడై ఉండి ఆ భగవంతుడే తనకు అన్ని అనేటువంటి భావనతో ఉండి ఆ సంపూర్ణ శరణాగతి స్వభావంతో ఉంటాడు అని. ఎటువంటి భౌతిక కోరికలు లేనివాడు భక్తుడు అనేటువంటి వాడు ఇక ఎటువంటి ఈ భౌతికమైనటువంటి కోరికలను అతడు కలిగి ఉండడు.
అన్నీ కూడా భగవంతుడే తనకు సమకూరుస్తాడు అనేటువంటి భావనతో అణుకువను కలిగి ఉంటాడు, సదా స్థిరుడై ఉంటాడు, స్థిర స్వభావాన్ని కలిగి దృఢత్వంతో ఉంటాడు అనేటువంటి చెప్తూ ఉన్నటువంటి. సో ఇంకా ఇంద్రియ కలాపాలను జయించిన వాడు, ఆ ఇంద్రియ భోగ వాంఛలన్నింటినీ కూడా వదిలివేసినటువంటి వాడు, త్యజించినటువంటి వాడు అని చెప్తున్నారు. సో అలాగే దేహపోషణం మించి అతిగా భుజింపడు. సో మనకి ఆ భక్తి తత్వంలో అంటే జ్ఞానాన్ని పొందడానికి కూడా ఇక్కడ మనము ఆ విషయాన్ని చెప్తుంటారు. ఏది కూడా అతిగా కానీ అల్పంగా కానీ అంటే దేహ పోషణకు కావలసినంత వరకు మాత్రమే భుజించేటువంటి వాడుగా ఉంటాడు. లౌకిక గుర్తింపులకై తహతహలాడడు అని చెప్తున్నారు. ఈ భౌతికమైనటువంటి గుర్తింపులకు నేను ఇది చేశాను, సేవ చేసి మనం ఏం చేస్తాము, నన్ను ప్రతి ఒక్కళ్ళు గుర్తించాలి అనేటువంటి భావన మనలో కలుగుతూ ఉంటుంటుంది కదా. సో మరి అటువంటి ఆ భావనలను వదిలివేసినటువంటి వాడు, అటువంటి వాటి కోసం తహతహలాడినటువంటి వాడు, అలాగే సర్వులను గౌరవించేటువంటి వాడు, అంతేకాని తనను గౌరవించాలనేటువంటి పట్టు అతనికి ఉండదు అని చెప్తారు. సో ఎప్పుడు కూడా మనము భక్తుల యొక్క దాసానుదాసులుగా ఉండాలి అనేటువంటి భావనే తప్ప నేను బాసిని అనేటువంటి భావన లేకుండా ఉండేటువంటి వాడు. సో కాబట్టి భక్తులు అనేటువంటి సర్వులను అందరినీ కూడా ఎవరిని అన్ని జీవుల పట్ల గౌరవం భావంతో ఉండేటువంటి వాడే తప్ప నన్ను ఇతరులు గౌరవించాలి అనేటువంటి భావన లేకుండా ఉండేటువంటి వారు అని చెప్తున్నారు. పరమ గంభీరుడును, పరమ దయామయుడును, పరమ స్నేహితుడును అయి ఉంటాడు భక్తుడు అని చెప్తుంది. అలాగే ఆ భగవంతుని గురించి రచనలు చేయగలిగేటువంటి వాడై ఉంటాడు, కవి అయి ఉంటాడు అని చెప్తున్నారు. సో అన్ని కార్యముల యందు దక్షతను కలిగి ఉంటాడు, అంటే అన్ని కార్యాలను సాధించగలిగేటువంటి సమర్థతను కలిగి ఉంటాడు అని చెప్తూ ఉన్నారు. ఇంకా అర్ధరహిత విషయంలో అతడు మౌనంగా ఉంటాడు. సో మౌనం కూడా ఒక గొప్ప లక్షణంగా చెప్తూ ఉంటారు. ఎందుకంటే అనవసరమైనటువంటి విషయాలు, ఈ భౌతిక లౌకికమైనటువంటి విషయాలపైన చర్చించకుండా మౌనంగా ఉండడం అనేటువంటిది ఉత్తమమైనటువంటిది అని చెప్తారు. సో ఇంకా ఆ విధంగా భక్తుడి యొక్క లక్షణాలను 26 యొక్క లక్షణాలను, అలాగే దైవీ లక్షణాలను భగవంతుడు చెప్పినటువంటి అంశాలను మనం చూస్తాం. సో అదేవిధంగా శ్రీమద్ భాగవతంలో తృతీయ స్కందంలోని 25వ అధ్యాయం నందులో 21వ శ్లోకం నందు సాధు పురుషుని యొక్క యోగ్యతలు పేర్కొనబడినవి అని తెలియజేస్తున్నారు. అంటే మరి ఆ సాధు పురుషుడు ఎలా ఉండాలంటే భగవద్ధామమును ప్రవేశించుటకు అర్హుడైనటువంటి సాధు మహాత్ముడు. అంటే ఇక్కడ సాధువులు భగవద్ధామాన్ని చేరుకోవడానికి ఆ సాధు పురుషుల యొక్క యోగ్యతలు చెప్తూ ఉన్నారు. ఏంటి మరి ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవడానికి ఉండేటువంటి ఆ సాధువు గొప్ప ఓర్పు కలిగినటువంటి వాడు, సకల జీవుల ఎడ పరమకరుణామయను కలిగిన వాడును అయి ఉండునని అతడు చెప్పబడింది అని చెప్తున్నారు. అంతేగాని అతడు ఎటువంటి పక్షపాత వైఖరిని ప్రదర్శించడు అని చెప్తారు. అంటే అటువంటి వాడు అంటే ఆ సకల జీవుల ఎడ పరమకరుణను కలిగిన వాడై, అంటే అటు మానవులైన మరియు జంతువుల ఎడ సమముగా కరుణను కలిగి ఉండును అనేటువంటి చెప్తున్నారు. సో అన్ని జీవుల ఎడ సమత్వ భావము, అన్ని జీవులలో కూడా ఆ పరమాత్మ స్వరూపాన్ని దర్శించగలిగినటువంటి వాడు. సో మనకి భగవంతుడు అక్కడ భగవద్గీతలో విద్యా వినయ సంపన్నే బ్రాహ్మణే గవి హస్తిని అంటూ చెప్తారు అక్కడ కూడా కదా. సో కాబట్టి ఆయన చెప్తున్నారు మానవులైన జంతువులైన అన్ని ఎడ కూడా కరుణను కలిగి ఉండేటువంటి వాడు. ఇంకా చెప్తున్నారు అతడు మానవ నారాయణ్ణి, దరిద్ర నారాయణ్ణి ఆకలి తీర్చడానికి మేక నారాయణ్ణి సంహరించేటువంటి మూర్ఖుడు కాడు. అంటే ఒకరిని ఉద్ధరించడానికి ఇంకొకరిని ఇబ్బంది పెట్టి, అంటే పక్షపాత వైఖరి లేనటువంటి వాడు. సో సమస్త జీవుల ఎడ కరుణామయుడై ఉండును, కనుక శత్రురహితుడై ఉండును, ఆజాత శత్రువులు. సో అతడు ఎవరిని కూడా మన యొక్క ఆలోచనల విధానంలోనే ఉంటుంది. మనం ఎదుటివారిని ఏ విధంగా భావిస్తే మనకు ఆ విధంగా గోచరిస్తూ ఉంటారు. సో కనుక అన్ని జీవుల ఎడ సమత్వ భావంతో ఉండేటువంటి వాడు, సకల జీవుల ఎడ కరుణామయుడై ఉండడం వల్ల ఇక అతడు శత్రురహితుడై ఉంటాడు అని చెప్తున్నారు. అతడు పరమశాంతవంతుడు, ఇక ఎటువంటి భోగవాంఛలు లేవు, ఎటువంటి ఇది లేదు కనుక కాబట్టి పరమశాంతిని అతడు అనుభవిస్తూ ఉంటాడు. సో మరి అటువంటి వాడు భగవద్ధామమున ప్రవేశించుటకు యోగ్యత కలిగిన వారి లక్షణాలు అవి అంటూ చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు మనకి ఇక్కడ. అంటే మనకి ఇక్కడ చూడండి
బ్రహ్మ మొదట అంటే ఇక్కడ మనం చూసినటువంటి వాటిలో ముందు ఆ భగవద్ధామాన్ని గురించి తెలుసుకున్నాం. మరి అటువంటి భగవద్ధామం మనం క్లాసులు వింటూ అనుకుంటూ ఉన్నాం కదా! ఎంత అదృష్టం ఆ భగవద్ధామాన్ని చేరుకోవాలి, భగవద్ధామంలో విహరిస్తూ ఉన్నట్లు ఉంటుంది ప్రభు అని అనుకున్నాం మనం. మరి అటువంటి ఆ భగవద్ధామాన్ని చేరాలంటే ముందు మనకి అర్హతలు అవన్నీ మానవ జన్మలో మనం తీర్చుకోవలసినటువంటి, ఇక్కడ పొందవలసినటువంటి శిక్షణలు, ఇక్కడ మనం ఆచరించవలసినటువంటి అంశాలను శ్రీల ప్రభుపాదుల వారు ఎంత చక్కగా మనకి ఇక్కడ తెలియచేస్తున్నారో చూడొచ్చు. సో ఇవన్నీ కూడా భగవద్ధామాన్ని ప్రవేశించుటకు యోగ్యత కలిగిన వారి లక్షణాలు అని చెప్తున్నారు. కాబట్టి అట్టి మానవుడు క్రమక్రమంగా ముక్తుడై, అంటే ఈ లక్షణాలన్నిటినీ కలిగి ఉండి ఈ భౌతికమైన భోగ వాంఛ విషయాలన్నిటి నుండి కూడా ముక్తుడై భగవద్ధామమును ప్రవేశించడం అనేటువంటి విషయము శ్రీమద్ భాగవతమునందలి పంచమ స్కందంలో 5వ అధ్యాయంలో 2వ శ్లోకంలో నిర్ధారించబడి ఉన్నది అంటూ మనకి కోట్ చేస్తూ ప్రామాణికాన్ని చూపుతూ శ్రీల ప్రభుపాదుల వారు ప్రామాణికమైనటువంటి వ్యాఖ్యానం చేసినటువంటి అంశం. సో ఆయన చేసినటువంటి వ్యాఖ్యానాలకి ప్రామాణికాన్ని చూపుతూ ఉన్నారు ఇక్కడ. అదే కదా మనకు పూర్వ ఆచార్యులు చేసేటువంటి అంశాలు. సో ఇంకా ఆయన ఇక్కడ చెప్తూ ఉన్నారు, పవిత్ర హరినామమును ఉచ్చరించిన పిదప రోధించని వాడు లేదా పులకాంకితుడు కానివాడు నిక్కముగా పాషాణ హృదయుడే అని శ్రీమద్ భాగవతమునందలి ఆ ద్వితీయ స్కందంలోని 3వ అధ్యాయము 24వ శ్లోకంలో తెలుపబడింది అని చెప్తూ ఉంటారు. అంటే ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం అంటే ఎవడైతే శుద్ధ భక్తులు ప్రేమయుతంగా ఆ భగవంతుని యొక్క పవిత్ర నామాన్ని ఉచ్చరించినప్పుడు సో ఆ విషయంలో అతడు రోధింపని అంటే పులకాంకితుడు కానటువంటి వాడు, ఆ భగవన్నామ మహిమలలు వినిన తర్వాత కూడా పులకాంకితుడు కానటువంటి వాడు ఖచ్చితంగా పాషాణ హృదయుడే, అంటే కరుడుగట్టినటువంటి హృదయం కలిగినటువంటి వాడే అనేటువంటి దయామయుడు కాడు అనేటువంటి చెప్తున్నారు. సో అది ప్రామాణిక మనకి అంటే ద్వితీయ స్కందంలోని 3వ అధ్యాయం 24వ శ్లోకంలో తెలుపబడినటువంటి దాన్ని చెప్తూ ఉన్నారు. అలాగే అట్టి వాని హృదయము పాషాణము కనుకనే పవిత్ర హరినామము అంటే హరే కృష్ణ మహామంత్రం ఉచ్చరించిన పిదప మార్పు చెందబోదు. ఆ నామాన్ని ఉచ్చరించిన సరైనటువంటి మార్గంలో ఆ భగవంతుని యొక్క మహిమలను తెలుసుకుని ఉచ్చరించినట్లయితే ఖచ్చితంగా పులకాంకితుడవుతారు అని చెప్తున్నారు. కానీ అలా కానట్లయితే అతడు యొక్క హృదయము పాషాణము అని చెప్తూ ఉన్నారు. కాబట్టి ఆ పవిత్ర నామము హరే కృష్ణ మహామంత్రాన్ని జపించిన తర్వాత కూడా అతడు మార్పులకు రారు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన, అపరాధరహితంగా పవిత్ర నామమును అంటే హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అనేటువంటి కీర్తించినప్పుడు కలిగే పారవశ్యమునే అట్టి మార్పులు కలుగుచుండును అని చెప్తూ ఉంటారు. సో మనకి కాబట్టి ఆ విధంగా ఆ భగవంతుని యొక్క నామాలను కీర్తించినప్పుడు ఆ ఉద్వేగ భావంతో కలుగుతూ ఉంటాయి, మనిషిలో మార్పులు రావాలి అని చెప్తూ ఉంటారు. ఆ పులకాంకితుడు కావాలి అని చెప్తున్నారు. అది అయినప్పుడే అతనిలో నిజమైన భక్తి వ్యక్తమైనట్లు అనేటువంటి అంశాన్ని చెప్తూ ఉన్నారు. అలా కానట్లయితే అది అతని యొక్క హృదయం ప్రాశానమే అని చెప్తూ ఉన్నారు. సో ఇంకా మనకి చెప్తూ ఉన్నటువంటి చైతన్య చరితామృతంలో చెప్తారు మనకి ఆదిలీల 8వ అధ్యాయంలో, నిత్యానంద ప్రభువు నామాన్ని ఉచ్చరించగానే మనిషిలో కృష్ణ ప్రేమ జాగృతమవుతుంది. ఆ విధంగా అతని దేహాంగాలు పారవశ్యంతో కంపిస్తాయి, నేత్రాల నుండి ఆసురుగంగా ప్రవహిస్తుంది అని చెప్తూ ఉంటుంటారు. అలాగే ఇంకా చెప్తారు, హరే కృష్ణ మంత్రాన్ని కీర్తించేటప్పుడు అపరాధ విషయంలో సావధానులై ఉండాలి అని చెప్తారు. అందుకే హరే కృష్ణ మహామంత్రాన్ని జపించగానే మనిషి పరవశుడు కాడు, ఎందుకంటే అపరాధం జరుగుతూ ఉంటుంది. సో అపరాధంతో చేసినట్లంటే సరైనటువంటి భావనతో చేయకపోయినట్లయితే అవి మనకి అపరాధం అవుతుంది అని చెప్తూ ఉంటుంటారు. సో అపరాధంతో చేయడం వల్లనే పరవశుడు కాకుండా ఉంటారు అని చెప్తారు. సో ఎవరైతే ఎటువంటి అపరాధం లేకుండా నామజపం చేస్తారో ఖచ్చితంగా అతడు పులకాంకితుడు అవుతాడు అనేటువంటి చెప్తూ ఉంటుంటారు.
సో ఇక ఆయన చెప్తున్నారు, పరమపురుషుడకు శ్రీకృష్ణుని మహిమలను అవగాహన చేసుకోవడంలో జనులకు శిక్షణ గూర్చవలసి ఉన్నది. సో వారికి శిక్షణ ఇవ్వవలసి ఉన్నది. అదే ఇక్కడ మనము పొందుతూ ఉన్నటువంటి అదే మనకి ఆ ఉపదేశ అమృతం. సో దాదాపుగా మొదటి 7 శ్లోకాలలో కూడా మనకి ఆ ఉపదేశ అమృతంలో ఆయన ఎటువంటి శిక్షణ అంటే మొదట ఎలా ఉండాలి, ఎటువంటి విషయాల్లో జాగ్రత్త వహించాలి, ఎటువంటి విషయాలను ఆచరించాలి, ఎలా ఉండాలి అనేటువంటి అంశాలని మనకి రూపగోస్వాముల వారు శిక్షణ మనకి అదే ఆ ఉపదేశ అమృతం, నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్స్ మనకు అక్కడ ఉన్నవి. సో సో ఇక్కడ చెప్తున్నారు, కనుక భగవన్ మహిమలను ప్రచారము కావించు భక్తులను ఏనాడు నిందింపరాదు. సో ఇక్కడ మనకి భగవంతుడు అంటే ఇక్కడ పరవశుడు కానటువంటి అంటే హరే కృష్ణ మంత్రాన్ని జపించే ముందు మనం సాధారణంగా జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద అని కీర్తించడం అది ఎంతో లాభదాయకం అని చెప్తారు. ఎందుకంటే మనము అపరాధాలను చైతన్య మహాప్రభు అంటే చైతన్య మహాప్రభు నిత్యానందాన్ని కీర్తించడం వల్ల ఆ అపరాధాలన్నీ తొలగిపోయి జరుగుతాయి. మనకి సాధారణంగా ఈ నామాపరాధాలు మనకి ఉండేవి 10 నామాపరాధాలు చెప్తూ ఉంటుంటారు. సో అందులో మొదటిది భగవన్నామంను ప్రచారం చేసినటువంటి వారిని వైష్ణవులను నిందించరాదు అని చెప్తూ ఉంటుంటారు. సో అందుకే ఇక్కడ చెప్తున్నారు ఆయన, తమ జీవితమును భగవన్ మహిమలను ప్రచారం చేయుటకు ప్రయత్నించినటువంటి వారిని నిందించుట మొదటి అపరాధము అని చెప్తున్నారు. మనకి 10 అపరాధాలలో మొదటి అపరాధం భగవంతుని యొక్క మహిమలను ప్రచారం చేసినటువంటి భక్తులను దూషించకూడదు అని చెప్తారు. సో అదే మొదటిగా చెప్పేటువంటిది వైష్ణవ అపరాధం అవుతుంది. సో అది చాలా ఘోరమైనటువంటి అపరాధం అని చెప్తూ ఉంటుంటారు. ఎందుకంటే పరమ పురుషుణ్ణి అయినటువంటి శ్రీకృష్ణ భగవానుల వారి దేవాది దేవుణ్ణి ఇక్కడ శిక్షణ చేయవలసి ఉంటుంది. మరి అటువంటి శిక్షణ ఇస్తూ ఉన్నటువంటి భక్తులు ఎవరైతే ఉన్నారో అంటే భగవంతుని యొక్క నామాలను లీలలను దివ్యమైనటువంటి కర్మలను ప్రచారం చేసేటువంటి భక్తులు ఎవరైతే ఉన్నారో మరి అటువంటి వారిని దూషించడము అనేటువంటిది చెయ్యకూడదు, ఏనాడు కూడా చెయ్యకూడదు అని చెప్తున్నారు. ఇది ఘోర అపరాధము అని చెప్తున్నారు ఇక్కడ శ్రీల ప్రభుపాదులు. పరమ పవిత్రమగు విష్ణునామ పరమ మంగళకరమైనది. కాబట్టి దేవదేవుడు అయినటువంటి కృష్ణ భగవానుల వారి యొక్క నామాన్ని నామము ఎంతో పవిత్రమైనటువంటిది అని, సో ఆ భగవంతుడి యొక్క లీలలు సహితము పవిత్ర నామానికి అభిన్నము అని చెప్తారు. అంటే భగవంతుని యొక్క నామము ఆ భగవంతుడు వేరు కాదు అనేటువంటి అంశాన్ని ఇక్కడ మనం తెలుసుకోవలసినటువంటిది. సో కాబట్టి ఇక్కడ చెప్తున్నటువంటి అంశము, సో ఆ భగవంతుని నామము పరమ మంగళకరమైనది, అలాగే దేవదేవుని లీలలు సహితము పవిత్రమైనటువంటివి, అవి ఆ భగవంతుడితో అభిన్నము అని చెప్తున్నారు. హరే కృష్ణ మహామంత్రము లేదా కాళీనామము లేదా దుర్గానామము లేదా శివనామము అన్నియును ఒక్కటే అని అనుచు దేనినైనా మనుజుడు జపించవచ్చును అనేటువంటి మూర్ఖపు జనులు అనేక మంది కలరు అనేటువంటి చెప్తున్నారు. దేవదేవుని పవిత్ర నామము మరియు ఇతర దేవతల నామకర్మాదులు ఒకే స్థాయిలో ఉన్నవని ఎవరైనా తలచినట్లయితే లేదా పవిత్ర విష్ణునామము లౌకిక శబ్దమని భావించిన అదియును అపరాధమే అని చెప్తూ ఉన్నారు. సో కాబట్టి రెండవ అపరాధం మనం చెప్పేటువంటిది ఇక్కడ, శివుడు బ్రహ్మ మొదలగు వారు విష్ణువుతో సమానులని కానీ లేదా స్వతంత్రులని కానీ భావించడం కూడా అపరాధమే అని చెప్తున్నారు. అందుకని ఇక్కడ చెప్తున్నారు, ఆ భగవంతుని యొక్క మహామంత్రం కానీ కాళీనామము దుర్గానామం లేదా శివనామం లేదా బ్రహ్మ లేదా ఇతర ఏ నామమైన విష్ణువుతో సమానము అని కానీ లేదా విష్ణునామంతో సమానమని కానీ భావించేటువంటి మూర్ఖులు చాలా మంది ఉన్నారు అని చెప్తున్నారు. ఆ విధంగా ఆ దేవదేవుడి యొక్క పవిత్ర నామము ఇతర దేవతల నామకర్మాదులు ఒకే స్థితిలో సమానమని కానీ లేదా అంతకంటే ఎక్కువని కానీ భావించిన, ఎక్కువని కాదు సమానమని భావించిన అపరాధమే అని చెప్తున్నారు. సో కాబట్టి
ఆ శివుడు బ్రహ్మ మొదలైనటువంటి వారు విష్ణువుతో సమానమని, లేదా స్వతంత్రులు అంటే అంతకంటే ఎక్కువ అని కానీ ఎవరైనా భావించినట్లయితే అది కూడా అపరాధమే అని చెప్తూ ఉన్నారు. సో అది రెండవ అపరాధం. సో ఇంకా మనకి ఇక్కడ చెప్తూ ఉన్నటువంటి భగవన్ మహిమలను ప్రచారం గావించేటువంటి గురువును సాధారణ మానవునిగా తలచుట మూడవ అపరాధము అని చెప్తూ ఉన్నారు. సో ఇవన్నీ కూడా, ఈ అపరాధాలన్నింటినీ కూడా మనకి పద్మ పురాణం నుండి తీసుకున్నటువంటి అంశాలు. ఎందుకంటే మొదటి అపరాధంగా మనం చూసేటువంటి భగవంతుని యొక్క నామాలను ప్రచారం చేసి, అంటే హరే కృష్ణ మహామంత్ర మహిమలను ప్రచారం చేయట్లో ఆ నెలకొని ఉన్నటువంటి మహానీయులను నిందించడము అతి ఘోరమైనటువంటి నామాపరాధము అని చెప్తారు. హరే కృష్ణ మహామంత్ర మహిమ ప్రచారం చేసేటువంటి వ్యక్తిని ఎప్పుడు కూడా విమర్శించకూడదు అని చెప్తారు. ఎవరైనా ఆ విధంగా చేస్తే అపరాధమే అవుతాడు. కృష్ణుడితో సమానమైనటువంటి ఆ నామ ప్రభువు అటువంటి నిందా కార్యాలను గొప్ప అంటే భక్తునిగా చలామనేటువంటి వ్యక్తి ఈనాడు సహించబోడు ఆ ప్రభువు చెప్తున్నారు. ఇంకా అంటే మొదటి ఆ అపరాధాన్ని పద్మపురాణంలో ఈ విధంగా ఉంది శ్లోకం. సతాం నిందా నామ్నా పరమం అపరాధం వితనుతే యత క్యాంతి యాతం కథ ఊ సహతే తద్విగరహాం అని మొదటి అపరాధం. అలాగే రెండవ అపరాధానికి సంబంధించేది శివుడు బ్రహ్మ దుర్గా ఇవన్నీ కూడా నామాలు ఆ విష్ణు నామంతో సమానంగా లేదు స్వతంత్రులు అనేవి. దానికి కూడా పద్మపురాణంలో చెప్పబడినటువంటి ఒక శ్లోకం. శివస్య శ్రీ విష్ణర్య ఇహ గుణనామాది సకలం దియా భిన్న పశ్చేత్ సకలు హరినామ హితకర అని చెప్తున్నారు. అంటే ఈ భౌతిక జగత్తులో విష్ణు నామాలే సర్వ మంగళకరములు అయినవి. విష్ణువు యొక్క నామ గుణ రూప లీలాదులు దివ్యములు పరమజ్ఞానము అయి ఉన్నాయి. కనుక ఎవరేని భగవంతుని నామమును లేదా రూప గుణ లీలలను భౌతికమని తలస్తూ వాటిని అతని నుండి వేరు చేయడానికి యత్నిస్తే అది అపరాధం అవుతుంది. అదేవిధంగా శివాది దేవతల నామాల పట్ల విష్ణు నామంతో సమానమని తలుచుట, లేదా ఇంకొక రకంగా చెప్పాలంటే శివాది దేవతలు భగవంతుని రూపాలే అని కనుక విష్ణువుతో సమానమని తలుచుట కూడా అపరాధమే అని చెప్తూ ఉన్నటువంటి మనకి ఆ పద్మపురాణంలో చెప్పబడినటువంటి శ్లోకాల ద్వారా ఇస్తున్నటువంటి వివరణ. అలాగే సో ఇంకా మనకి మూడవ అపరాధం భగవన్ మహిమలను ప్రచారం కావించేటువంటి గురువును సాధారణ మానవుడు అని, మనలాగే సాధారణమైనటువంటి వాడు అని భావించడము మూడవ అపరాధంగా చెప్తూ ఉంటారు. అంటే ఆధ్యాత్మిక ఆచార్యుని యొక్క ఆదేశాలను ఉల్లంఘించడం, ఎందుకంటే అతడు కూడా మనలాంటి వాడే కాబట్టి అనే భావనతో చేస్తూ ఉంటారు. అది మూడవ అపరాధం అని చెప్తున్నారు. దాన్నే ఆ పద్మపురాణంలో గురోరవజ్ఞ అని పిలువబడుతుంది అని చెప్తారు. సో అంటే గురువు కూడా భౌతికము అని భావించి ఆయన్ని ఆ మహోన్నతమైనటువంటి పదం పట్ల అసూయ చెందడం, ఆయన యొక్క ఆదేశాలను ఆచరించకుండా ఉండడం కూడా అపరాధమే అని చెప్తారు. అలాగే ఇంకా వేద వాస్మయము అంటే పురాణాలు లేదా ఇతర దివ్య శాస్త్రాలు సాధారణ గ్రంథంలో అని భావించటం నాలుగవ అపరాధం అని చెప్తూ ఉన్నారు. అంటే ఈ 4 వేదాలు పురాణాలు వంటి వేద సార్వస్వతములను నిందించడం, శాస్త్ర నింద అనేటువంటిది 4వ అపరాధము అని చెప్తూ ఉంటుంటారు. ఇంకా 5వ అపరాధం భగవన్నామమునకు భక్తులు కృత్రిమంగా ప్రాధాన్యత ఇచ్చారనేటువంటి తలుచుట 5వ అపరాధము అని చెప్తూ ఉంటుంటారు. సో అంటే ఇక్కడ భగవన్నామ మహిమను అతిశయోక్తి అనేటువంటి భావం, అర్ధావాదం అంటారు దాన్ని. సో అది 5వ అపరాధంగా చెప్తూ ఉంటుంటారు. అలాగే ఇక ఆ హరినామము కేవలము కల్పితమని తలచటం కూడా. ఎందుకంటే ఈ పవిత్ర హరినామం ఈ యుగానికి ఉపదేశించినటువంటి హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అయినటువంటి నామము కేవలము
కల్పితం అంటే హరేర్నామ కల్పనం అంటే ఇది 6వ అపరాధంగా చెప్తారు. అలాగే 7వ అపరాధాన్ని ఆ పద్మపురాణంలో ఈ విధంగా చెప్పబడినటువంటిది. నామ్నో బలాదస్య హి పాప బుద్ధిర్ నవిద్యతే తస్య యమైరిహి శుద్ధిహి. అంటే హరే కృష్ణ మంత్రము సమస్త పాపములను హరిస్తుంది అని, కనుక పాపాలను చేస్తూ అదే సమయంలో వాటి పరిహారార్థము హరే కృష్ణ మంత్రాన్ని జపిద్దాము అని తలచడము హరినామ ప్రభు పాద పద్మాల చెంత జరిగే ఘోరమైన అపరాధము అని చెప్తున్నారు. సో అది ఇక 7వ అపరాధం మనం చేసేటువంటి, అంటే మనం చెప్పుకునేటువంటి ఆ 7వ అపరాధంలో భగవన్నామం చేయిస్తూ ఉన్నాము అనేటువంటి అహంతో పాపకృత్యాలను ఆచరించడం అనేటువంటిది మనకి ఆ 7వ అపరాధంగా చేస్తున్నటువంటిది. ఏంటి ఇక్కడ చెప్తున్నారు, నామబలంపై పాపజీవమును గడుపుట 7వ అపరాధం అని చెప్తారు. అంటే కేవలము హరినామ కీర్తనం చే సమస్త పాపముల నుండి మనుజుడు ముక్తి నొంది నందునని అవగతమైనది కనుక నామబలంపై ఏ విధమైనటువంటి పాపకర్మలను తాను చేయవచ్చునని ఎవడైనా భావించినట్లయితే అది కూడా అపరాధమే అవుతుంది అని చెప్తూ ఉన్నారు. అలాగే 8వ అపరాధము పద్మపురాణంలో ఈ విధంగా చెప్పబడినటువంటి ధర్మ వ్రత త్యాగ హుతాది సర్వ శుభ క్రియా సామ్యమపి ప్రమాద అని చెప్తున్నారు. అంటే హరే కృష్ణ మంత్ర జపాన్ని పుణ్యకార్యము అని తలుచుడం కూడా అపరాధమే అని చెప్తున్నారు. ధర్మ కార్యాచరణము, వ్రతాచరణము, త్యాగము, యజ్ఞములో అనేక లౌకిక పుణ్యకార్యాలు ఉన్నవి. సో హరే కృష్ణ మహామంత్రమును, కీర్తనను అటువంటి లౌకిక ధర్మాలతో పోల్చకూడదు అని చెప్తున్నారు. ఇది నామ ప్రభువు పాదపద్మాల చెంత అపరాధము చేయడం అవుతుంది అని చెప్తూ ఉన్నటువంటి అంశము. సో కాబట్టి అంటే హరే కృష్ణ మంత్ర జపకీర్తనలు ఇతర ఆధ్యాత్మిక కర్మలతో, అంటే ధ్యానం చేయడము, తపస్సు చేయడము, యజ్ఞం చేయడము వాటితో సమానము అని భావించడము మనము 8వ అపరాధంగా చెప్తూ ఉంటాం. ఇక 9వ అపరాధము ఈ విధంగా ఆ పద్మపురాణంలో చెప్పబడినటువంటిది. అశ్రద్ధ దానే విముఖేపశృణ్వతి యచ్చోపదేశ శివనామపరాధః. సో ఇక్కడ చెప్తూ ఉన్నటువంటి అంశాల్లో బుద్ధిహీనులకు లేదా భగవన్నామములో శ్రద్ధ లేని వారికి హరినామ మహిమను చెప్పడము అపరాధమే అని చెప్తున్నారు. సో ఆ విధంగా అటువంటి వ్యక్తులకు హరే కృష్ణ మంత్ర కీర్తన వినే అవకాశాన్ని మాత్రమే ఇవ్వాలి, కానీ ఆదిలో నామ మహిమను లేదా దాని యొక్క ఆధ్యాత్మిక భావాన్ని వారికి బోధించకూడదు. అంటే ఆ హరే కృష్ణ మహామంత్రాన్ని, దాని యొక్క మహిమలను గురించి అభక్తులు కానట్టు మనం చెప్పేటువంటి 9వ అపరాధంలో చెప్తాం. విశ్వాసం లేని వారికి భగవన్నామ మహిమను గురించి ఉపదేశించడము. అంటే ఇక్కడ చెప్తున్నటువంటిది ఏంటంటే ఆ బుద్ధిహీనులకు భగవంతుని యొక్క నామం పైన శ్రద్ధ లేనటువంటి వారికి ఆ మహిమను చెప్పడము అపరాధం అవుతుంది అని చెప్తున్నారు. కాకపోతే అటువంటి వాళ్ళకి ఆ మంత్రాన్ని వినేటువంటి అవకాశాన్ని ఇవ్వాలి, కానీ దాని యొక్క మహిమలను గురించి చెప్పకూడదు అని చెప్తూ ఉన్నారు. ఇక సో అంటే ఆదిలో ప్రారంభంలో ఉన్నటువంటి వారికి, నమ్మకం లేనటువంటి వారికి నామ మహిమలను గురించి చెప్తే వాళ్ళకి ఏం అర్థం కాదు. సో దాని గురించి శ్రవణం చేస్తూ ఉన్న తర్వాత వాళ్ళకి అనుభూతి అవుతుంది, అప్పుడు దాని యొక్క మహిమలను చెప్పాలి అని చెప్తున్నారు. సో ఇక నిరంతరము నామశ్రవణం ద్వారా వారి యొక్క హృదయాలు పవిత్రమైనప్పుడు హరినామం యొక్క దివ్య పదమును వారు అర్థం చేసుకోగలుగుతారు. సో కాబట్టి మొదట ఆ నామాన్ని శ్రవణం చేసేటువంటి అవకాశం ఇవ్వాలి తప్ప వారికి ఆ నామం యొక్క మహిమలను చెప్పకూడదు అని చెప్తున్నారు. సో అలాగే ఆ పద్మపురాణంలో చెప్పబడేటువంటి 10వ అపరాధం, నామాపరాధం ఈ విధంగా ఉంది. శృతేపి నామ మహాత్మ్యేయ ప్రీతిరహితో నరః అహం మమాది పరమో నామ్ని సోప్య పరాధకృత. దివ్య భగవన్నామ మహిమలను వినినప్పటికీ ఈ దేహమే నేను, ఈ దేహానికి సంబంధించినవన్నీ నావి,
అహం మామేతి అని చెప్తున్నారు. సో అని తలస్తూ భౌతిక భావాన్ని కలిగి ఉన్నట్లయితే ఇక అది కూడా అపరాధంగానే చెప్పబడుతూ ఉన్నటువంటిది. హరే కృష్ణ జపం పట్ల ప్రేమాధరాలు చూపకపోవడం కూడా అపరాధమే అని చెప్తూ, సో ఈ విధంగా 10 అపరాధాలను మనం చూస్తూ ఉన్నటువంటి అంశాలు. హరే కృష్ణ. సో ఈ దశవిధ అపరాధముల నుండి విడివడి ఉండి పవిత్ర నామమును కీర్తించువాడు పులకాశ్రువు అని అంటే పిలువబడు పారవస్య స్థితిని బడయును. అంటే పులక అంటే ఆనందము, అలాగే ఆశ్రువు అంటే కన్నీరు. అంటే ఆనంద భాష్పాలని ఆ భగవంతుని నామాలను సరిగా నామాపరాధంగా జపించినప్పుడు ఖచ్చితంగా అతడు పులకాశ్రువుడు అని పిలువబడతాడు అని చెప్తారు. అంటే పార్వస్య స్థితిని పొందుతాడు. పులక అంటే ఆనందము, ఆశ్రువు అంటే కన్నీరు. సో ఆ మహిమలను అనుభూతి చెందుతూ అతని నుండి కన్నీరు ధారగా కారుతూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. సో ఇక్కడ చెప్తున్నది, పవిత్ర హరినామమును అపరాధరహితంగా కీర్తించిన వాని యందు పులకాశ్రువులు గోచరించవలసినదే ఖచ్చితంగా వస్తుందని చెప్తారు. సో భగవన్నామ మహిమలను కీర్తించుట చేత పులకాశ్రువులు కలిగిన వారు భగవద్ధామమును ప్రవేశించుటకు అర్హులని ఈ శ్లోకము తెలుపబడింది అని చెప్తారు. అయితే ఇక్కడ భక్తులు ఆ అనుభూతిని పొందినప్పుడు ఖచ్చితంగా ఆ పులకాశ్రువుతో అవుతాడు. కానీ పులకాశ్రువులైన వాళ్ళందరూ కూడా భక్తులు అని చెప్పాల్సినటువంటి అవసరం లేదు. ఇది గుర్తుపెట్టుకోవాలి మనం. భక్తుడు ఖచ్చితంగా భగవంతుని యొక్క నామ అపరాధం లేకుండా చేసినప్పుడు అతడు ఖచ్చితంగా పులకాశ్రువులు అవుతాడు. ఆ స్థితికి చేరుకున్నవాడు భగవద్ధామాన్ని చేరుకుంటాడు. కానీ పులకాశ్రువులు అంటే కళ్ళ నుండి నీరు కారుతున్నంత మాత్రాన అది కాదు. దానికి మనకి ఒకసారి గౌరకిషోరదాస బాబాజీతో పాటు ఈ భాగవతం మహిమలను అంటే శ్రవణం చేస్తూ ఉన్న సందర్భంలో ఒక భక్తుడు ఆయనతో పాటు వచ్చి అక్కడ పులకాశ్రితుడైనలాగా ఇక పులకించిపోతూ ఉన్నట్లుగా నటిస్తూ చేస్తే గౌరకిషోరదాస బాబాజీ అతను ఫస్ట్ బయటికి పొమ్మంట. అక్కడ ఉన్నటువంటి వాళ్ళంతా కూడా అబ్బో ఎంత శుద్ధ భక్తుడు, ఎంత ఆ భగవంతుని యొక్క అనుభూతులు పొందుతున్నాడు అని భావించారట. భావించి ఆయన్ని ఇక చాలా గౌరవించడం మొదలుపెట్టాయి. వెంటనే గౌరకిషోరదాస బాబాజీ తను బయటికి వెళ్ళగొడతాడు. సో అంటే కపటమైనటువంటి అనుకరణ చేయొద్దు అని చెప్తూ ఉంటారు. అలాగే ఒకసారి జరిగినటువంటి ఉదాహరణలో గురువుల ద్వారా విన్నటువంటి క్లాసులో ఒకసారి విన్నటువంటి దాంట్లో ఒకసారి ఇలాగే భాగవతం క్లాసులు జరుగుతూ ఉన్నప్పుడు ఒకతను ఇక శోధిస్తూ అంటే కళ్ళ నిండా నీళ్లు కారుకుంటూ ఉంటారట. సో అందరూ ఎంత పులకించిపోయాడు అని భావిస్తూ ఉంటే అసలు విషయం ఏంటంటే ముందు రోజు ఆయన యొక్క భార్య చనిపోయింది, తద్వారా అతను ఏడుస్తూ ఉన్నాడు అని చెప్తారు. కాబట్టి కళ్ళ ద్వారా నీరు వచ్చినంత మాత్రం ప్రతి ఒక్కళ్ళు భక్తులు కాదు, బట్ భక్తుడికి ఖచ్చితంగా వస్తూ ఉంటుంది. అది ఇక్కడ మనకి శ్రీల ప్రభుపాదులు వారు చెప్పినటువంటి ఒక అంశం ఇక్కడ స్టోరీలో. సో హరే కృష్ణ హరే కృష్ణ మహామంత్రము కీర్తించినప్పుడు మనుజుని యందు ఈ లక్షణాలు గోచరించనిచో అతనిని ఇంకా అపరాధిగానే తలంచవలెను అని చైతన్య చరితామృతం నందు తెలుపబడినది. ఈ విషయమున దాని యందే చక్కగా పరిష్కారం సూచించబడింది. అది ఏమనగా, ఎవడైన చైతన్య మహాప్రభువును ఆశ్రయించి పవిత్ర నామమును కీర్తించినచో సమస్త అపరాధములో నుండి ముక్తి కాగలడు. ఈ విషయము ఆదిలీల యందు 8వ అధ్యాయంలో 31వ శ్లోకంలో తెలుపబడింది. సో హరే కృష్ణ అందరికీ. సో మనం అందుకే ఈ హరే కృష్ణ మంత్ర జపం చేసేటప్పుడు ఆ చైతన్య మహాప్రభు ఆయన్ని ఆశ్రయించాలి అని చెప్తారు. నిత్యానంద ప్రభు చైతన్య, తద్వారా అపరాధాలన్నీ కూడా తొలగిపోతాయని. అందుకే మనము హరే కృష్ణ మహామంత్ర జపానికి ముందు జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీ వాసాది గౌర భక్త బృంద అంటూ ఆ నామాపరాధాలు మనకి తొలగించే విధంగా చైతన్య మహాప్రభువుని ముందు ఆశ్రయిస్తాం. సో హరే కృష్ణ అందరికీ ధన్యవాదాలు. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ హరే కృష్ణ ప్రభుజీ ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ ధన్యవాదాలు. హరే కృష్ణ మాతాజీ.
ధన్యవాదాలు ప్రభుజీ. నాకు కాలేజీకి లేట్ అయింది మాతాజీ. లీవ్ అవుతున్నాను మాతాజీ. అదే అనుకున్నా అంటే మర్చిపోయాను. మీరు పూర్తిగా అందులో తాదాత్మ్యం చెంది చెప్తున్నారు. అది చాలా బాగుంది మాతాజీ చాలా బాగా చెప్పారు ప్రభుజీ. ఏమైనా ఉంటే రేపు మళ్ళీ దీన్ని కంటిన్యూ కొంచెం చేద్దాం మాతాజీ. ఎందుకంటే నామాపరాధాల్లో నేను అది ఎందుకు చేస్తాం కొంచెం చూద్దాం రేపు మళ్ళీ కంటిన్యూషన్ లో. నేను లీవ్ అవుతాను మాతాజీ. ఉన్నారా ప్రభుజీ? లైవ్ స్టాప్ చాలా బాగా చెప్పారు ప్రభుజీ. ఒక్క నిమిషం.